డాక్టర్ గారు కళ్యాణి గారు ఇలా అడుగుతున్నారు. మా బాబు వయసు 4 నెలలు. చిన్నపిల్లలు బాగా నిద్రపోతారంటారు. కానీ మా బాబు మాత్రం నిద్రలో కదలడం, చప్పరిస్తున్నట్లు శబ్దాలు చేయడం, కాళ్ళు చేతులు కదపడం కొంత చిత్రంగానూ, ఇంకొంత భయంగానూ ఉంది. ఇదేమైనా సమస్య? లేక సహజమేనా? ఎదిగే కొద్దీ మార్పు ఏమైనా కనబడుతుందా అని అడుగుతున్నారు. కళ్యాణి గారు, నిద్ర అనేది వేరియబుల్ థింగ్. అంటే స్లీపింగ్ ప్యాటర్న్ అని అంటూ ఉంటాం. అంటే ఆ ప్యాటర్న్ అనేది ఒక పిల్లవాడికి ఉన్నట్టు ఇంకో పిల్లవాడికి మనం చూడం. చాలామంది పిల్లలు, కొంతమంది పిల్లలు పగటిపూట ఎక్కువసేపు పడుకుంటారు, కొంతమంది రాత్రిపూట ఎక్కువ పడుకుంటారు. అలా ఎందుకు ఉంటుంది అనేది ఇట్ ఈస్ నాట్ ఎక్స్ప్లెయినబుల్. అంటే అది ఎవరికి ఒక అర్థం కాని ఒక ప్యాటర్న్. అది ఫస్ట్ 1 మంత్ తర్వాత పిల్లవాడి స్లీపింగ్ ప్యాటర్న్ అనేది తల్లి కంట్రోల్లో ఉంటుంది. అంటే ట్రైనింగ్ అనేది చాలా ఇంపార్టెంట్. అంటే పిల్లవాడికి ఏ టైంలో పడుకోబెట్టడం, అటువంటి ఒక అట్మాస్ఫియర్ క్రియేట్ చేయడం, సిచ్యువేషన్ క్రియేట్ చేయడం చాలా ఇంపార్టెంట్. వాళ్ళు పడుకున్న టైంలో మనం వాళ్ళకి ట్రైన్ చేయడం చాలా ఇంపార్టెంట్. రూమ్ని డార్క్ చేయడం కానివ్వండి, ఎక్కువ మాట్లాడకుండా ఉండడము. సో అటువంటివి చేస్తే వాళ్ళకి ఆ స్లీపింగ్ ప్యాటర్న్ అనేది ఎస్టాబ్లిష్ అవుతుంది. వాళ్ళు పడుకున్నప్పుడే మనము వాళ్ళకి అలవాటు చేస్తే ఆ ప్యాటర్న్ వాళ్ళకి ఎస్టాబ్లిష్ అవుతుంది. ఈ స్లీపింగ్ అనేది చాలా చాలా వేరియబుల్ థింగ్. కొంతమందికి ఒక్కొక్క పిల్లవాడికి ఒక్కొక్కలాగా ఉంటుంది. నిద్రపోతున్నప్పుడు వాళ్ళు మీరు చెప్పినట్టు కొంచెం చప్పరించడం కానివ్వండి, కొంతమంది పిల్లలు ఉలిక్కి పడుతూ ఉంటారు. సో ఇటువంటి కామన్గా చూస్తూ ఉంటాము. అది ఎటువంటి జబ్బుకు సంబంధించిన లక్షణాలు కావు. అవి నార్మల్ లక్షణాలే. చాలామంది పిల్లల్లో ఇటువంటి చూస్తూ ఉంటాం. అంటే అవి రిఫ్లెక్సెస్ ఉంటాయి. వాటిని నియోనేటల్ రిఫ్లెక్సెస్ అని అంటాం. అంటే పుట్టుకతోనే వచ్చిన రిఫ్లెక్సెస్. అంటే మీరు వేలు కానివ్వండి, ఏది నోట్లో పెట్టినా వాళ్ళు చప్పరిస్తారు. వాళ్ళకి పాలు తాగినట్టు వాళ్ళకి కలలు పడుతూ ఉంటాయి. సో అటువంటి సిచ్యువేషన్లో కూడా వాళ్ళు ఆ రిఫ్లెక్సెస్ అనేది ఎగ్జిబిట్ చేస్తూ ఉంటారు. నార్మల్గా 5 లేదా 6 నెలల వరకు కూడా ఈ రిఫ్లెక్సెస్ అనేది పర్సిస్ట్ అవుతూ ఉంటాయి. ఈ సక్లింగ్ రిఫ్లెక్స్ అనేది చాలా రోజులు కూడా ఉండే అవకాశాలు ఉంటాయి. సో మీరు చెప్పిన లక్షణాలన్నీ కూడా చాలా వరకు నార్మల్ లక్షణాలే. అండ్ స్లీపింగ్ ప్యాటర్న్ నేను చెప్పినట్టు పిల్లవాడికి మారుతూ ఉంటుంది. అండ్ మనం ఎలా ట్రైన్ చేస్తే మన పిల్లవాడు ఆ స్లీపింగ్ ప్యాటర్న్కి అడ్జస్ట్ అవుతాడు, అలవాటు పడతాడు.